ކޮބާ ވެޑިންއަކަށް ޚާއްޞަކޮށް؟ އެ ވެޑިންއަށް ކިޔާ މީހުންގެ އަދަދާ ސްޕޭސް، ދެން ފެމިލީ ގެޓް ޓުގެދަ ވެވޭ ރަނގަޅު ސްޕޭސް އަސްލު ބޮޑަށް ބޭނުން. އެގޮތުން މިއަދު ހައިފާ ތި އިނީ ކޮންތާކު؟ މި ހޮލިޑޭ އިންގަ. ހޮލިޑޭ އިންއަކީ ވެސް ވަރަށް މިހާރު ހަމަ ވަރަށް ގިނަ ވެޑިން ބާއްވާ ތަނެއް ކަމަށް ފާހަގަކުރޭ. ވަރަށް އަޑުއިވޭ ދޯ؟ ވަރަށް އަޑުއިވޭ. ވަރަށް ރަނގަޅުވެސް ކަންނޭނގެ. ހިނގާބަ ކޯޗެއްތޯ ހުންނަނީ ތާ ބަލާލަން. މިވަގުތު މީނީ ހަލީލާ، އިވެންޓް އެންޑް ސޭލްސް ކޯޑިނޭޓަރ ހޮލިޑޭ އިންގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ޕްރޮގްރާމަށް އަރަން. ކުރުކޮށް ކިޔާދޭން ލޯކަލްސްއަށް ދޭ ހިދުމަތްތައް ވެޑިންސްއާ ގުޅިގެން. ދިވެހިންނަށް އެހާ ބޮޑަށް ތައާރަފެއް ނޫން އަޅުގަނޑުމެންގެ އަނެއް ވެޑިން ޕާޓީތައް ބޭއްވޭ ކަމެއް ވެސް. ދެން އަޅުގަނޑުމެން އެހެން ވެގެން ވަރަށް އެފޯޑަބަލް ޕެކޭޖަސްތަކެއް ހަދާލާފަ، އަނެއް އޭތި މާކެޓް ކުރަން ހަމަ އުޅެނިކޮށް އަނެއް ވެޑިން ފެއާގަ ބައިވެރިވާން ފުރުސަތު މި ލިބުނީ. ދެން ވެޑިން ބްރައިޑް މޯލްޑިވްސްގެ ފަރާތުން މި ފުރުސަތު ލިބުމުން ވެޑިން ފެއާއިން ވަރަށް ބޮޑު ތަރުހީބެއް ލިބުނު. ދެން އަޅުގަނޑުމެން މީގަ ބޮޑަށް މާކެޓް މި ކުރަނީ ވެޑިން ޕެކޭޖަސް ތަކެއް. ކިތައް ޕެކޭޖްތޯ މީގަ ތި މާކެޓް ކުރަނީ؟ މީގަ އުޅެނީ ދެ ސްޓޭންޑިން ފަންކްޝަން. ސްޓޭންޑިން ފަންކްޝަން. ސްޓޭންޑިން ފަންކްޝަން. އާއެއްޗެއް ދޯ؟ އެ ކޮބާބާ ކުޑަކޮށް ކިޔާދޭން. ސްޓޭންޑިން ފަންކްޝަންގަ މި ހިމެނެނީ އެ ދެ ޕެކޭޖް އަޅުގަނޑުމެންގެ މިއުޅެނީ. އޭގެ ހިމެނެނީ އެ ކޭޓްރިން، އެ މެނޫ، އޭގެ އުޅެނީ ފިންގަ ފުޑްސް، ކެނެޕޭ ސްޓައިލްގެ. ދެން އަނެއްހެން ޑިނަރ މެނޫ އެއްނޫން އޭތި. ދެން ޗެއާ ސީޓް ކަވަރސް އެއްޗެހި ވެސް އިންކްލޫޑެއް ނުވާނެ. އެ ވަރަށް ދިވެހިންނަށް އާ ކަންނޭނގެ. ރާއްޖެ ކޮޅަށް ތިބެލައިގެން ތަންކޮޅެއް ކެޝުއަލްކޮށް. ރާއްޖެ ނޫން އެހެން ތަންތަނުގަ ހަމަ މިކަހަލަ ވެޑިންތައް ވެސް ބޭއްވޭ. މިވެސް ތައާރަފް ކުރުމުގެ ގޮތުން އަޅުގަނޑުމެން. ދެން މިއުޅެނީ އަނެއް ޑިނަރ މެނޫ އިންކްލޫޑް ކޮށްގެން އިންނަ ތިން ޕެކޭޖް. ދެން މި ޕެކޭޖްތަކުގަ އިންކްލޫޑް ވާނެ އަޅުގަނޑުމެންގެ ރޫމް ހަޔާއާ ދެން އަޅުގަނޑުމެންގެ އިން ހައުސް ސާވަރސް، ޑެކަރޭޝަން އެއްޗެހި ވެސް. ދެން ހުރިހާ ސެޓަޕެއް ވެސް ތިބޭފުޅުން ހަދާ ދެއްވަނީ ހަމަ އެ ކަޕަލްއެއްގެ ކެންޑަލްސް، ސާވަރސް، ދެން ކޭޓްރިން ވެސް. ބޯލްރޫމްގަ އެކޮމޮޑޭޓް ކުރެވޭނީ ކިތައް ބޭފުޅުންތޯ ވެޑިންއަކަށް މިސާލަކަށް؟ ސިޓް ޑައުން ބުފޭ ސްޓައިލް ޑިނަރ ގޮތަށް ވެޑިން ޕާޓީ ބާއްވަންޏާ ގާތްގަނޑަކަށް 130 މީހުންނަށް ހަމަ އެއްފަހަރާ އެކޮމޮޑޭޓް ކުރެވޭނެ. ދެން ސްޓޭންޑިން ވެއްޖެއްޔާ 200 ވެސް އެކޮމޮޑޭޓް ކުރެވޭނެ. ދެން ދިވެހިން އާންމުކޮށް އަންނަނީ އެކި ގަޑި، އެއް ގަޑިއަކަށް ނޫން، ގަޑި ގަޑިއަކަށް. އެހެންވެ އެއަށްވުރެސް ގިނަކޮށްލެވިދާނެ. ގިނަކޮށްލެވިދާނެ. Depending on the time. ދެން އޮތީ ވަރަށް މުހިންމު ވާހަކަ. އެކަމާ. އަގު. އެއީ ލިބޭ އެކި ސްޓޭންޑިންއާ ސީޓިން ލިބޭ އަގުގެ ތަފާތާ އަދި ޑިސްކައުންޓް ވެސް އޮންނާނެތާ؟ އަހާލުން ގޯހެއް ނުވާނެ. ޑިސްކައުންޓަކާ އަދި އަގުގެ ރޭންޖެއް ކިޔާދެވޭނެތަ؟ އަޅުގަނޑުމެން ޕެކޭޖްތައް މި ފެށެނީ $22 ޕްލަސް 10% ސަރވިސް ޗާޖް. ދެން އަގު މައްޗަށް ދާވަރަކަށް މީގަ އިންކްލޫޑް ވާ އެއްޗެހި ވެސް ގިނަވަމުން ދާނެ. ދެން ބެވަރޭޖަސްތައް ވެސް، ދެން މެނޫ ސިލެކްޝަންތައް ވެސް ހަމަ އިތުރުވަމުން ދާނެ. ދެން ޑިސްކައުންޓެއް ގޮތުން އަޅުގަނޑުމެން ވެޑިން ބުކް ކޮށްފިއްޔާ މި އިންނަނީ ރޫމް. މިސާލަކަށް ވެޑިން ޕާޓީ ބާއްވާފަ އެ ރެއަށް ރޫމް ބުކް ކޮށްލަން ބޭނުންފުޅުވެއްޖެ އަޅުގަނޑުމެން ޑިސްކައުންޓެއް ދޭނެ ކޮޅު. ހަލީލާ، ތެންކް ޔޫ ދިން މައުލޫމާތަށް. ވަރަށް މުހިންމު މައުލޫމާތު މި ހުރިހާ މި ކައިވެނި ކުރަން މި އުޅުއްވާ ބޭފުޅުންނަށާ. ދެން ހަމަ އެގޮތަށް އެ ހުރިހެން އެހެން ޕާޓީސްތަކަށް ވެސް ހަމަ އެ ބޭފުޅުން ކޭޓަރ ކުރޭ. އަދި ހައިފާ އަނެއް ހިނގާބަ ހޮލިޑޭގެ ކްލައިންޓަކާ. މި އަސްލު ހަގީގަތުގަ ޕާޓީއެއް ބާއްވާފަ އޮތް ބޭފުޅަކަށް. އޭރުން އެނގޭނީ އެމީހުންގެ ސަރވިސަސްއާ ފެސިލިޓީސް ތި ވަރަށް ރަނގަޅު ކަމެއް.